প্যাকিং অই যায়। এগু প্যাকিং। কত দিছে? Yes, আমি খানি কথা শিখছি। মাত্র আমরা নাম সিলেক্ট করিয়া, রেজিস্টার করিয়া। Hi my sweet viewers, আসসালামু আলাইকুম, welcome back to my channel. আশা করাম আপনারা হকল ভালা আছইন। আলহামদুলিল্লাহ, আপনারার দোয়ায় আমরাও ভালা আছি। আর সকাল সকাল ব্লগ শুরু করছি। এখন মাত্র ঘুম থাকি উঠি আলিশা জিবরানরে তাড়াহুড়া করি ফ্রেশ করাইরাম। তাড়াহুড়া বলতে 7টা বাজের, আমার অ্যালার্ম থাকে এভরিডে 7টার সময় ঘুম থাকি উঠিয়াও তারারে ফ্রেশ করাইলাম, তারপরে স্কুলও দেওয়া লাগবো, কারণ আজকে স্কুল খোলা। আর এখন যেহেতু তিনজন বেবি, আমার রুটিন একটু একটু চেঞ্জ অইছে। তো তারারে সকালে ঘুম থাকি তুলিয়াও ফ্রেশ করিয়া নিচে লইয়া আইয়া এখন তারারে স্কুল ড্রেস পিন্দাইমু। বেবি এখনো ঘুমো আছইন। তো সকালে ঘুম থাকি উঠিয়াও ভাই বইনর দুষ্টামি স্টার্ট অই যায়, তারা ওলানু। তো জিবরানে ই কয়দিন থাকি বইনর কান্দা থাকি হরতাও চাইরা না, হে তার পালং থাকি উঠি আইয়া তারপরে আমার কান্দাত আইও, যে সময় তার ঘুম একটু ফুরি যায় 4টা 5টার দিকে। তো তারারে ব্রেকফাস্ট করাইয়া রেডি করাই দিছি, এখন স্কুলও নিয়া দিতে অইব। তো আজকে আমি দিতাম না, আলিশার আব্বু উঠি গেছইন, তাইন নিয়া দিয়া আইবা। আর আজকে অইলো গি অনেক স্পেশাল একটা ডে, কারণ আলিশা জিবরানরে স্কুলে দিয়া আমরা টিঙ্কি পিঙ্কিরে লইয়া যাইতাম। তানোর ফাইনালি নাম ডিসাইড করা অই গেছে, আমরা যাইরাম তাইর নাম রেজিস্টার করাত। তো আপনারার লগে অবশ্যই আজকে ব্লগও শেয়ার করা অইব বেবির নাম। এগু প্যাকিং অই যায়। এগু প্যাকিং অই যায়। সকাল আলিশা জিবরানরে স্কুলও দিয়া আইছইন আলিশার আব্বুয়ে, তার নাম রেজিস্টার করা অইব। আমরা তাড়াহুড়া করিয়া ব্রেকফাস্ট করিয়া বেবিরে লইয়া আজকে যাইরাম বেবির জন্ম নিবন্ধন বা বার্থ সার্টিফিকেট, তাইর নাম রেজিস্টার ওতা কি করার লাগি। তো আমরার লাগা টাউনো। আর এখন অইলো গিয়া 10-15 মিনিটর ভিতরে যাইমু গিয়া। আর আপনারার লগে শেয়ার করমু ইউকেত কিলান বার্থ, বেবির জন্ম নিবন্ধন করইন বা নাম রেজিস্টারের সবটা। তো ফাইনালি আমরা নাম ডিসাইড করিয়া আজকে যাইরাম। আপনারার লগে অবশ্যই আস্তে ধীরে শেয়ার করমু কিতা নাম আমরা সিলেক্ট করছি বেবির। আজকে আমরার বেবির 10 দিন কমপ্লিট অইয়া 11 দিনও পড়ছে। তো আলহামদুলিল্লাহ, আমি তো আর কি মোটামুটি বিজি আছি। বিজি বলতে পুরাও আমার লাইফ একবারে মোটামুটি আরও এক ধাপ চেঞ্জ অই গেছে। তো পয়লা অবস্থায় আমি নিজরেও একটু গুছাইতে একটু লাগের, হার্ড লাগের। এখানে স্বাভাবিক তিনটা বেবি, আলিশা জিবরানর স্কুল, আর আমার আলিশা জিবরানেও বেশি টাইম দেন বেবি থাকি বেশি আর কি এখন একটু তারার অতা অতা বুঝতে তো পারা, এখানে তারা এখন তো ছোটো, তারারে বেশি সময় দেওয়া লাগে, বেবিরে অত তাও করা লাগে না, যতক্ষণ তারা দুইজনর লগে করা লাগে। তো দুইজনরে দুই টাইমে স্কুল থাকি আনা নেওয়া, ওতা কি খালি ঝামেলায় ঝামেলায় যার। মাশাআল্লাহ। নিজরেও সময় দেওয়া যায় না, ঘুমও প্রবলেম হয়। এখানে বেবি, নতুন বেবি, কতবার রাত্রে ঘুম ভাঙ্গে। তো লাস্ট কয়দিনে আবার এগেইন স্টার্ট অইছে, কয়দিনে না, কয় বছরে, 4 বছর, জিবরানর তো 4 বছর অই যাব ফেব্রুয়ারিত। তো আবার নতুন বেবি লইয়া, বাট আলহামদুলিল্লাহ আমার ফুড়ি মাশাআল্লাহ অত বেশি সাতায় না, তাই খানি উনির প্রতি অত ইন্টারেস্ট না, খাইতেও চায় না। তো তাইরে টানিয়া টানিয়া তুলা লাগে ঘুম থাকি। আমি এখন হসপিটালর সামনে দিয়া যাইরাম। আমরা আইছি প্রায় নানি, ও সাইড কর্নার আইছি তো। পুলিশ। এখন মাত্র আমরা ইয়া নামলাম, মানে আইছি ও সামনে, ওটা হইলো গিয়া রেজিস্টার অফিস। আমরা ফাইনালি আইছি। এখন অফিসে ওয়েট করলাম, রেজিস্টার অফিসে। আমরা বইয়া ওয়েট করলাম। Look. পড়ে গেছে। এ আসির, আসির, কদিন আসির। আসির, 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 আসির। This is mom, dad. Yeah, I'm father. I am father. Yeah. Yeah, yeah. This is first name and surname. ইখানো দুই কপি আছে তাইর বার্থ সার্টিফিকেট, আর ইখানো তারা নিছে প্রতি কপি অইলো গিয়া 11 পাউন্ড করিয়া। তো 22 পাউন্ড গেছে দুই কপি, বাট ভিতরে আছে সবটা, এভরিথিং ডিটেলস, নাম রেজিস্টার করা অই গেছে। আমরা অনেক বেশি খুশি, আলহামদুলিল্লাহ। আল্লায় নাম কবুল করইন। ও মাত্র আমরা নাম সিলেক্ট করিয়া, রেজিস্টার করিয়া বারাইছি অফিস থাকি। আর আলহামদুলিল্লাহ, আল্লায় যেন নাম কবুল করতা, দোয়া করবা সবে। এই সাইডটা যে সুন্দর, টাউন সেন্টার নি ভিতর। গাছর পাতা পড়িয়া কিলা অইছে। আমরা কার সিট গাড়িত থইয়া আইছি, কার সিট বওয়া একটা ঝামেলা, আর পুশচেয়ার আনছি না তো উড়াতাড়া করিয়া। তো এখন আমার পিছনের ভিউজগুলা অত সুন্দর লাগে, খুব সুন্দর একটা মনোরম পরিবেশ, আমি দেখাই আপনারে। আসল কাউন্সিলর ভিতরে আমরা গিয়া রেজিস্টার করিয়া আইলাম। অইলো গিয়া বিল্ডিং ওটা। And আলিশার আব্বু গেছইন গাড়ি পার্কিং ঠিক আছে নি দেখাত, চেক করাত। গাছর পাতা ঝরার সময় যে কালারটা এত সুন্দর লাগে, ও শেষ, গাছর পাতা পড়িয়া। আমরা আসলে জানি না ইখানো পার্কিং করলে ফাইন লাগবো, ফাইন আইবো। কারণ আমরা মাত্র 10-15টা মিনিটর লাগি কত ফাইন দিছে? 35 পাউন্ড। ইয়া মাবুদ, ফাইন। তো কিছু লেখা নাই না পার্কিং করবে না। কত দিছে? 35 pound parking in. 35 pound. আল্লাহ। তাড়াহুড়া করিয়া পার্কিং করিয়া যাওয়ার অবস্থা অইছে অলান, বাট কান্দা কাছায় লেখা নাই যে ইখানো পার্কিং করা নিষেধ। মানে ঢুকবার আগে ওখানো সাইডে হামাইবার আগে লেখা আছিল। এনিওয়ে, এখন আমরা একটা আপনারার লগে শেয়ার করমু একটা জিনিস। ওগুর নিচে আছে, ফুলর পাপড়ির নিচে, বেবির নাম সিলেক্ট করার পরে আপনারারে দেখাইমু ওগুর তলে কিতা আছে। সো, অনেক বেশি খুশি, আল্লাহর দরবারো শুকরিয়া আদায় করিয়া শেষ করতে পারতাম না। আপনারা অবশ্যই কমেন্ট করিয়া জানাইবা বেবির নাম কিলান অইছে। তো আপনারা দেখবা, আমরা এখন যে সময় একটা থাকি ফুলও আমরা ফু দিমু, ওই সময় এমনিও হরিয়া যাইব নাম, আপনারা দেখবা। তো আমরা নাম উদ্বোধন করলাম, বেবির নাম কিতা। সো, বিসমিল্লাহ করিয়া ফু দিলাম। Yes. আলহামদুলিল্লাহ। Anabi, Alisha, you like this name? Wow. Jibran, you like this name? Yes. Wow. Come on, come on, come on. Anabi, Anabi. Yes, yes. Your name Gibran. What's the sister name? Amna. Good, Gibran. Strong. You are good, good, good. আমি বেশ big. Yes, Gibran. You are big man. আমি Yes, big man. Very good. আরে, খুলি লাইছে জিবরান। ইগু কার লাখান অইছে, জিবরান? আনাবিয়া। আনাবিয়া। Wow, Anabia, look. ভাইয়ার মারলে, মারলে, জিবরান। ইয়ো, wow. তুমা বুমলে। Good, good, good. Okay, Jibran, they are looking you. ওই যে সাদ, জিবরান, তোমার ভাই। সাদ? Yes, yes, Jibran. Big অই গেছে। Your sister big অই গেছে। তোমারও টিচার হাউসো যাইতো। উঠি গেছে, ওই যে উঠি আটি যায়। আচ্ছা। ঘুমাচ্ছে এখন, ঘুমাই দিতে হবে। দুধ খাই লাইছে। ম্যাজিক্যাল। যাও, হোমওয়ার্ক করো গিয়া। মাই গো। ও, গুন্ডা ফুয়া অই গেছে নি গো, গুন্ডা। আলহামদুলিল্লাহ, এই দিন সবর দেওয়া খানি খাইলাম, খালি বক্স আর বক্স দলা অই গেছে, কই ওগুলা একটু প্যাকিং করিয়া সুন্দর করিয়া আনতো। খানি চাইরোবায় দেখি ডাব্বা ডুব্বা খানে, সবে খানি উনি দিছে, উনি কয়দিন রান্দা বাড়া লাগছে না, তো অখন আস্তে আস্তে রান্দা বাড়া স্টার্ট করা অইছে। তো বাদর দিন, এদিন বিকালে আমার বইন আইছইন, তাইন মাদ্রাসা দিয়া, আর আমার বইন জীবন পুত্রে আইয়া আমারে রান্দিয়া দিছইন তুরা। তো এখন যে ইঞ্জেকশনটা দেখাইরাম, ওটা অইলো গিয়া আমারে ডাক্তারে দিছে কি এভরিডে 10 ডেজ মারার লাগি। তো ওটা লাস্ট রইছে, কই আপনার লগে শেয়ার করি। একটা কি মনে করো, আমরার মা অওয়ার পরে পেটর মাঝে একটা বাইন কুচ থাকে না নি কতটা, তো ইঞ্জেকশন ওটা দিলে কি মার লাগি অনেক বেশি বালা, বডি ফিট রাখার লাগি, যেন না তারা কইছে কি চামড়ার উপরে মারবার লাগি, পেটো মারবার লাগি। তো আলহামদুলিল্লাহ, একটা মারিয়া আমি অনেক বেশি বালা রেজাল্ট পাইছি, বা ওটাও কইছে ডাক্তারে। আর ই ইঞ্জেকশন একটা আমি নিউ মানে পাইছি, আলিশা জিবরানর কালো আমারে দিছে না, আর জানি না অন্য কুনু কিছু লাগি নি, বাট এভরিডে কইছে দিবার লাগি 10টা, মানে একদিনে একটা একটা করি 10 দিনে কমপ্লিট করতাম। এইটা লইয়া কত জাতর মজা অয় আমরা ঘরো। জিবরানরে ডর দেখানি অর, তো ওটাও আর কি ঝামেলা অয় আমরা ঘরো। জিবরানে ডরায়, এগু দেখলে কইব না, হে আর নটি করতো না, দুষ্টামি করতো না। তো আজকের ব্লগ অতটুকু, আশা করি আপনার কাছে ভালা লাগছে। ভালা থাকবা সবাই, আল্লাহ হাফিজ।